హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిరిజయ్ ఛానల్. మిరియాల మిల్క్ షేక్ కోసం ముందుగా స్టవ్ పై ఒక గిన్నె పెట్టి దానిలో ఒక పెద్ద గ్లాస్ పాలను వేడి చేసుకోవాలి. దీనిలో 1 స్పూను చక్కెరను వేసుకోవాలి. తర్వాత 1/2 స్పూను మిరియాల పొడి, కొద్దిగా యాలకుల పొడి వేసుకొని పాలను కొద్దిసేపు మరిగించుకోవాలి. దీనివల్ల పాలకి మిరియాల ఫ్లేవరు, యాలకుల ఫ్లేవరు వస్తుంది. పాలు బాగా మరిగిన తర్వాత 1/2 స్పూను పసుపు వేసుకోవాలి. అలాగే కొద్దిగా నెయ్యి కానీ నూనెను కానీ కూడా వేసుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి పాలను పక్కకు పెట్టుకోవాలి. పాలు కొద్దిగా చల్లారాక ఏదైనా ఒక ఎయిర్ టైట్ బాటిల్లో పాలను పోసి ఒక 5 నుండి 10 నిమిషాల పాటు షేక్ చేసుకోవాలి. అంతే, టేస్టీ ఫోర్తి మిరియాల మిల్క్ షేక్ రెడీ. ఇది సీజనల్గా వచ్చే గొంతు గరగర దగ్గుకి చక్కటి హోమ్ రెమెడీ.